응? 혜련이가 뒷담을? 알았어, 고마워. 아, 그니까 우리가 무슨 찐딴 줄 알아? 지가 일진이랍시고. 뭐 지가 어쩔 건데? 초코규, 너 되게 어이없다. 헐, 알았어, 잘 가. 헐, 투물이 완전 별로다. 내 마음에 별로. 야, 근데 진짜 눈팅 누구냐? 양심 없네. 아, 진짜 누구냐고. 소희야, 언제 왔어? 헐, 투물이야 진짜야? 지금 찐따인 핫하트한테? 헐, 실망이다. 그게 무슨 말이야? 미안하면 다인 줄 알아? 꺼져 줄래?